여기 길다지는 알바 하시나요? 나는 이유를 하는 거야. 이건 너무 많다. 어, 소다. 어머. 소 안 먹. 쟤네 우리 구경해. 우와, 여기 멋있다. 여기 사진 찍을래? 그래. 봉우리 내 다리 밑에 점프. 오케이 오케이. 아니 너 여기서 또 넘어지게? 진짜 간발의 차로 안 터졌어. 머리 하나 뽑아야겠다, 뭐야 저거. 뭔가 착죽착죽 하는 것 같은데. 그러게. 바람에 맞서. 모르겠다. 어쩌나? 아, 착해라. 아, 힘들어. 여기부터 누가 메꿨어. 아, 미친. 메꾼 게 더 웃겨. 씨.
어디야, 리본? 리본? 그런가? 아까 그 해안도로도 파란 색깔로 실선이 있었잖아. 리본을 찾아서. 너가 나오는 걸 찍으려 했는데 내가 너무 느렸어.